มาพี่น้อง บาดนี้ หากลางเว็น แต่ว่ามีแต่ฮอยคนเขี่ย ป่าก็แห้งๆ เป็นตามี แต่ว่าก็หาไปเรื่อยๆ ได้บ่ เขี่ยเห็ดดิน มากับเอี่ยวอะ แถวนี้แหละ ป่าคือ แถวนี้เขี่ยกันม่วนสะตัวนี้ ย่างไปทางไหนมีแต่คน มีแต่คนหาเห็ด ตามเคย มันบ่ได้เห็ดปวก มันก็ต้องได้เห็ดดิน อุ้ย แต่เขี่ยดีๆ ได้อยู่เด้พี่น้อง ข้างหน้า ข้างหน้าอีก ยุงก็ได้หลาย แหงแตกพี่น้อง พุ้นนะ บ่อยากสิเทศน์ พ้อผงเห็ด มันก็มีจุ่มๆ มีเห็ดเผิ้งเขาพี่น้อง เบิ่งติล่ะ นี่ มีอยู่จั่งซี้ นี่ จุ่มๆ ทั้งนั้นเลย เบิ่งติล่ะ โอ้ย กว่าจะได้กินแต่ละดอกพี่น้อง เบิ่งติล่ะ ใบไม้มันหนาหลาย เห็ดเผิ้งเขา ได้เปิดหาเอาแบบนี้ เช้าหาเอาสิ ปานหาเห็ดปวก เบิ่งติล่ะ มันต้องเคลียร์หา เบิ่งติล่ะ เพราะว่าใบไม้มันหนาพี่น้อง ใบไม้มันหนา เฮาก็เลยต้องเคลียร์ มันเคลียร์มันกำลังเดิน ถึงออกนะ ถึงออกนะ ใบไม้ไปบังกล้อง นี่ ปาดขาพร้อม ปาดเชื้อไว้บ่ ปาดเชื้อ โอ้ย แต่นี่ตัวทุ่มนี่นะ เชื้อมันกำลังเดิน เชื้อน้อยๆ เนาะ ปิดอันนี้ไว้ มันต้องเปิด ดูสินะ ต้องเปิดหาเคลียร์หาเอา ดอกกำลังเป็นตะกิน หวานละงานนี่ งามอยู่เด้ เอาบ่ เอาบ่นี่น้อย ไถ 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 ป๊าด คืองามแท้ แต่ว่าอันนี้โค้งไปนำตัวนี้ หักเลยนั่น ไถอยู่ไถ นี่เด้ เห็นบ่ คือนี่อะ เท่าไหร่นะ อันเดียวบ่ เออ เออ นี่อีกมั้งนั่นน่ะ เฮ็ดหักแล้วน่ะ ไส หักไปแล้ว จงไว้ เสือมันกำลังเดิน มันสิเท่านั้นล่ะ บ่ใหญ่ดอก ก็ไม่ใหญ่ ใหญ่มันจะได้กินแล้ว นี่ ไอ้บีบเคลียร์ ไอ้บีบเคลียร์กำลังตุ่มๆ ว้าย เฮ้ย เฮ้ย เอ๊ะ โอ้ย มันกำลังเกิดพี่น้อง เคลียร์ไป เอาไป นี่ เคลียร์ เคลียร์เอา โอ้ย มันติดขึ้นมาในใบไม้เลยพี่น้อง พุ้นนะ พุ้นนะ นี่ นี่ เห็ดเผิ่งเขา โอ๊ย โอ๊ย มันเพิ่งเกิด ที่แย่มากก็เจอบ่พอบ่เซา บ่กล้าเอาปลายมีดเขี่ย เดี๋ยวมันแตก อ้าว ขานี่คือยังไงคะ เดี๋ยวค่อยตัดขา บ่กล้าปลายมีดเขี่ย บ่อยากเขี่ย มันอยู่ในแถวนี่แหละ หัวปีกับเห็ด มาแล้วจ้า แกงนี่บาดนี่พุ้นนะ เห็ดเผิ่งเขา ใส่กับเห็ดดิน แกงหมดเลย แกงเห็ดสุกแล้ว พร้อมรับประทานได้ หาเองเก็บเองกินเอง แม่ตักให้เบิ่งแน่ ดอกเห็ดขาใหญ่ๆ อู้ นี่เด้ตัวนี้ งามเนาะ กินหมดดอก อู้ย เห็ดเผิ่งเขา